నెల్లూరు జిల్లా కావలికి బయలుదేరిన నారా లోకేష్ కు అడుగడుగునా టీడీపీ కార్యకర్తలు నీరాజనాలు పలుకుతున్నారు. భారీ కాన్వాయ్తో నారా లోకేష్ చిలకలూరిపేట వద్దకు చేరుకోగానే టీడీపీ నేతలు ఘన స్వాగతం పలికారు. ప్రకాశం జిల్లా మరటూరు మండలం ఇసుక దర్శి వద్ద నారా లోకేష్ కు ఎమ్మెల్యే సాంబశివరావు గ్రాండ్ వెల్కమ్ చెప్పారు. పెద్ద ఎత్తున తరలివచ్చిన నాయకులు కార్యకర్తలకు నారా లోకేష్ అభివాదం చేసుకుంటూ ముందుకు కదులుతున్నారు. లోకేష్ వెంట టీడీపీ ఎస్సీ సెల్ నాయకులు కార్యకర్తలు కూడా ఉన్నారు. ముసనూరులో దుగ్గిరాల కరుణాకర్ కుటుంబాన్ని లోకేష్ పరామర్శించనున్నారు. ఇటీవల వైసీపీ నేతల వేధింపులు భరించలేక కరుణాకర్ అనే యువకుడు ఆత్మహత్య చేసుకున్నాడు. ఈ మేరకు కరుణాకర్ కుటుంబాన్ని లోకేష్ కలిసి పరామర్శించనున్నారు. కావలిలోని ముసునూరు దళితవాడకు చెందిన దుగ్గిరాల కరుణాకర్ ఇటీవల ఆత్మహత్య చేసుకున్నాడు. అధికార పార్టీ నేతలు కేతిరెడ్డి, జగదీశ్వర్ రెడ్డి, సురేష్ రెడ్డి వేధింపులు తాళలేక చనిపోతున్నట్లు కరుణాకర్ సూసైడ్ నోట్లో పేర్కొన్నాడు. దీంతో కరుణాకర్ కుటుంబ సభ్యులు, స్థానికులు వైసీపీ నేతల ఆపై ఆగ్రహం వ్యక్తం చేశారు. అయితే స్థానిక ఎమ్మెల్యే రామిరెడ్డి ప్రతాప్ కుమార్ రెడ్డి బాధితుల పక్షాన నిలబడకుండా నిందితులైన కేతిరెడ్డి, జగదీశ్వర్ రెడ్డి, సురేష్ రెడ్డిని రైతుల పక్షాన పోరాడిన యోధులుగా పోల్చడంతో స్థానికులు ఆగ్రహం వ్యక్తం చేస్తున్నారు. ఈ కేసుపై వెంటనే విచారణ చేపట్టాలని కలెక్టర్కు రెవెన్యూ డివిజనల్ కోర్టు విచారణకు ఆదేశించింది. మరోవైపు కరుణాకర్ కుటుంబానికి అండగా నిలబడేందుకు నారా లోకేష్ కాసేపట్లో కావలికి చేరుకోనున్నారు. నెల్లూరు జిల్లా కావలికి బయలుదేరిన నారా లోకేష్ కు అడుగడుగునా టీడీపీ కార్యకర్తలు నీరాజనాలు పలుకుతున్నారు. భారీ కాన్వాయ్తో నారా లోకేష్ చిలకలూరిపేట వద్దకు చేరుకోగానే టీడీపీ నేతలు ఘన స్వాగతం పలికారు. ప్రకాశం జిల్లా మరటూరు మండలం ఇసుక దర్శి వద్ద నారా లోకేష్ కు ఎమ్మెల్యే సాంబశివరావు గ్రాండ్ వెల్కమ్ చెప్పారు. పెద్ద ఎత్తున తరలివచ్చిన నాయకులు కార్యకర్తలకు నారా లోకేష్ అభివాదం చేసుకుంటూ ముందుకు కదులుతున్నారు. లోకేష్ వెంట టీడీపీ ఎస్సీ సెల్ నాయకులు కార్యకర్తలు కూడా ఉన్నారు. ముసునూరులో దుగ్గిరాల కరుణాకర్ కుటుంబాన్ని లోకేష్ పరామర్శించనున్నారు. ఇటీవల వైసీపీ నేతల వేధింపులు భరించలేక కరుణాకర్ అనే యువకుడు ఆత్మహత్య చేసుకున్నాడు. ఈ మేరకు కరుణాకర్ కుటుంబాన్ని లోకేష్ కలిసి పరామర్శించనున్నారు.